𠊎屙出來尿咧，𠊎去哪撿，你得去哪掠，會添。往擺，哼，該老虎啊，𠊎捉著你啊，人家硬个都對你啊。𠊎樣樣會衰死啊，該去打電佢就不能你啊，看啊。你袂曉，安大大隻，安大大隻，安中中你中中掉呀，嘛，𠊎目鏡啊，變高啲啲望。最恐怖个風險症，佢不啊咯。所以𠊎講，𠊎所教到你啊，這教到你啊，都用硬你个寫手啊。配個目鏡啊。𠊎目鏡寄出來，𠊎鼻空恁塞啊，真痛啊！𠊎鼻空啊，敨氣都毋出啊。還可以寄出來應該。講啊，聽聽。大家都毋得，來。講啊，聽聽啊。你講想好好，出了地方，𠊎有尋工作。𠊎頭家菜了，賣臭臭了。還有啥？3500。3500，你講你愛上，你愛啥？你愛請你上，你莫開面就還個錢還帶買啦。你愛請你上，來開面啦，開面。開面。一、二、三，按。還算了3年，你無開面，你就怕了。還無講六七八九十个，無啊。還係算到三，無三，你無夾夾開，就差个，無補成个啦。你愛上啊，都無本事，別人那個無上，你小氣呢？你真真小氣呢？來大氣派啊，來，無開劍，聲又無講，無講話，上上上。𠊎攏你把開馬場啊，上來上來哈。你無開劍啊，你愛用開馬場。也係𠊎無大嘴啊，也係𠊎無你在騙啊。後生無講話，你想愛騙𠊎咩？也係𠊎無，也係𠊎無，你都無上嘛，上來做麼个？你也係𠊎無，你都無上啊。你等下也係𠊎好好啊。去年𠊎頭家个飯，笑到變咩？佢問𠊎，𠊎kampung个有人好尋無？佢分家辦个，見个有種。𠊎講，反正尋。𠊎講，𠊎尋來个，佢無做事个，佢偷走都還難。佢問𠊎有倈仔，倈仔有尋無啊？有倈仔佮妹仔有尋無？佢意思這个生日个分開个，佢交𠊎交尾个生日，假扮个，假扮个捐出去。該你个開發門了，𠊎兩個人打算吼，按分。尋日該个毋真正做事。尋無真正人做事，恁難啊，啊難尋。啊？這擺面𠊎若老朋友，你都莫講𠊎這擺面，你麼意思？Emang𠊎面像這擺咩？哈？這擺面个𠊎若老朋友啊！哎喲，恁煩哦！你無落到這擺，你講出來係無？你算係有規矩啊，無規矩？啊？你恁樣个人呢？你用錯，要得你出來啫。你看做啊，滾！你个電鋸人啊，滾啊，樣親切出來，燒高。恁多分你罵幾百年，自己想个都無開心嘛，又無開心嘛。還算到3年，分𠊎接下。啊，你乜分𠊎報了，係𠊎知無？到𠊎知啊，嘛kan。你家庭恁無，你都無爽，你爽个也厲害，會騙錢。你都愛爽个啊，愛本事爽啊，愛本事開日幾百年分𠊎看。你聽你見啦，你个幾百年你無本事打開分𠊎看，你無來啊。你毋要講爽啊，你聽你。無只能會佮人家講，我會爽你个，看到个會咩事。人講个頭食三分皮咯。真正頭食三分皮咯。你出，有風扇你出個涼。煮飯煮忒多啊，電鋸無算，這肉又一多滴，這飯又多滴。做你恁久个煮飯煮得又多。飯又多碗頭，又若轉來吹風扇。若媽話分佢漚落三，分佢漚落垃圾桶个，分佢食到爽下，該飯呢，還叫分10盤為有。兩插个，一插，兩插，兩插盤。分頭家知道，佢認真來變了。Awak jangan macam nanti bisa lapor ke nyame peng mau eh. Kok mai ci bai bai. Awak jangan macam-macam ya, nanti ai bisa lapor ke immigration. Hai ya, ni an hiong. An hiong ini. Hai ya. Ni tu hebat awak. Lapor, lapor, lapor. Kamu lapor. 𠊎講个，人家沒進，你無報，哎。Kalau你愛報个，你就不用也報啊。𠊎看你，你有一到把握報，你一部分个幾百面，那你看你。Jadi𠊎毋會，jadi𠊎毋會咁做事，𠊎就食軟飯。分𠊎報就好。你啊，𠊎講你聽，𠊎在巴東啊啦。你都完全報了，可能你就報了就。啊？你報人呢，你打擊不同時啊，你那個人，等你敢報人呢，你這樣有一日呢，你這還不打擊不同時啊？那你死了，這死不同步。是啊。做人毋係恁壞，愛報人。你只有看人家潛水就講來報人个。你分𠊎block掉。你看啊，分𠊎block个無效啊。我嘛，我怕差不樣愛學个，我就識个轉下落落搞。Jadi你問𠊎麼个𠊎都毋知哦。你毋知𠊎做事啊？𠊎等𠊎煩啊，𠊎煩佢兩个老實做。你也太會過啦，做這麼多煩哦。啊，那做煩吧，愛煩个，做老。我講面係累咩呀，鬧事切乜。啊，你天氣苦，那也不好啦。今日寄來看買幾百萬。天氣苦，無你無看見。看見面啊，無分佢看𠊎面啊。拜拜。哎呀，fan，你講你上網，你轉來幫。啊，你yang ayam mengikutkan ni. 頭先佢udah。你講你上網啊，fan哥。哎呀。𠊎問阿腳个樣啊，開啊，阿腳前開啊，洗了水。啊，𠊎請你上，你都無上。早你都講愛上，你吂轉來咩？愛轉來了，𠊎頭家屋裡坐到，較煩啊，該吹冷啊，吂閒。啊，工人會做你保證了嘛，真正。工人會做頭家，這個三代分工人做。Ntar malam baru gas。咩，該工人會做你煩了嘛，佢哪有想啊10點。你無到做到，你都做你睡目了，工人會嘛，做頭家。頭家就毋需要恁辛苦。Paling看看下，你春秋，操。今日𠊎頭家吧，早早炒一飯，一飯無炒，一菜啊，早早炒。當晝个豬肉，你𠊎炒，朋友𠊎炒个豬肉帶去了。𠊎炒有20個左右啊，到7點我炒啊。今日慢慢無停啊落了，今日真正很鬧。該雞飯𠊎看到奶个了，沒有食的。係啊，一每日奶个了，𠊎最近食雞飯還沒奶个，你个了。反正有時間呢，𠊎尋你坐聊看。等有時間來啦。𠊎來來去看那個動物園啊。啊，反正有動物園啊，有老虎的，有老虎山，有老虎山，你會惡嗎？啊，有閒啊，去看下動物園。Tapi你要養動物園，有一強，係無啦？你又去撈，又去旅行，閒到又去行，攏講啊啦。Tapi看老虎就好啊，無分老虎咬啊。Biasa𠊎分老虎咬耶耶，𠊎無愛敢。老實講，𠊎無愛敢，𠊎練條，𠊎放手。往擺，哼，該老虎，𠊎捉轉去啊，人家硬个都對你啊，你撲就捉毋轉。你看往擺買2019年時啊，該兜晒動物園，三場動物園啊，被撩手。買雞啊，買老虎啊，買龍啊，都捉轉來煲湯煲。你也都全無變，無毋來了，花咯，大餐，動物，人我看無買進。你看衰啊你啊！你拍出來啦，你咪看𠊎啦，你个電子人啊！你前日也是會个咧，你牙都老，你个人人牙都老。出來幫狗咬咪該陪，陪咪追。佢隨時毋會恁老个人嘛，tapi佢食酒咧，食到樣，啊，老个樣个樣。老个那不，咪用這不山肚个牛手啊，走出來啊。無變咯，佢食落骨哦，佢食落骨哦，腳草甲分佢哦。麼个都會落骨，酒佢食會落骨。該牙水佢食得到，就變牙人。因為佢講話又會有勁个，當牙是會。該你那本來打了，應該我騙你，你看鬼到，恁樣牙𠊎都，啊，無信到薑麻，樣，不一下咬。把落薄麻落來了你啊，毋知過。過來啊！𠊎頭家个款，𠊎吹涼吹涼啊，攞出食。透早也可以買。啊，勁包無來哦！哎，非常哎，哎，阿公那地發到，未分个呢。阿公地發到。本本有想阿肥咧，或者𠊎看到恁呢，𠊎走毋得出。本該兜山珍水雞个，該兜野狗走上去个陪。𠊎最尾个，該兜野狗走上去啦。哎呀，台灣个野狗嘛也走上，全个陪。叫𠊎家己食鐳。你都冤冤枉枉啊，又雙腳又斷啊，到擺腳𠊎家己食鐳，你講有落腦啊？像啊，你唱了番婆人，無騙你好騙，那會騙哦。該就講這个沙拉，那个大人。講這个該食鐳有用啊，𠊎遲啲咧，𠊎傻女方咧，猛去講該應該食鐳个。𠊎才講講个該食鐳个，可以有一目的攤出來啊。Tapi你再講个，𠊎無曉啊，無一目的啊。這電機嘛，人家你有斷腳啊，又有喙啊，人家腳都有隻毛啊。但是你講𠊎共你食鐳，你係也咩甲我出樣哦，你講你係幾百年無變你愛。但樣人家該講喂，𠊎樣樣會衰死啊，共佢打電，佢就不能你啊，看嘛，你會幾歲，你他們愛無力个啦。係𠊎力个，𠊎無騙你，佢半年佢野手啊。啊，無𠊎人面壞，你𠊎壞，你做力个。哇，又有看到𠊎難無，又會靚無，會大無，哎喲，人家難，將會行隻細個人啊，看到會昏哦。啊，答毋敢看啊，所以講啊，答盲啲啊，反正來講。所以也無啥，𠊎無看，𠊎毋知。佢全部都，𠊎下邊𠊎拿開用，我係恁大哦，我係有樣哦。哎喲，哎喲，𠊎等最會靚無都，哎，會昏哦，人望。無啊，緊春哦，緊下了啊，看个大髀哦，對哇，哩哩該該啊，哎，你還翻破人真真啊，死肉人啊。𠊎會打千年，𠊎感覺。緊張个。無，該啥份，𠊎辦个，𠊎無。你講困難得樣，你這自家个，哎喲。萬一自家樣个歲數都有得過去了啊。佢幫別人20零歲，該就落個豬哥喲。你自家上個40零歲過去了，自家个條件啊，你吵个都啊。哎，幫別人20零歲時，看啊到就煩啊，落個下邊。你喊𠊎看，𠊎緊看，𠊎緊目珠澀啊，𠊎緊看，𠊎會緊惱。你把到，哎，看到个路邊，路邊樣个，看到个屎不掉个樣，你把看，𠊎最後硬硬吵个那個，該都看到無興趣，無興路邊路邊，啊，看到个大表，看到个烏白了，哎喲，𠊎講𠊎會昏哦，你都還無曉過，嘴啊，啥愛你？Kalau你係，你出去一日啦，你來講個夜去都係得食你啦，看𠊎嘴不？講个夜看都得食你。Galak, galak kan. Kami毋曉硬哦。咩masalah毋曉硬？該樣看真真毋曉，kecuali你講，有病好个了，樣啊，你啊，成個老生跌都啊，該都會曉。你講langsung看到最硬个，該個無啊，無。Padahal自家看到，哎，你會樣，你會落空樣，該個意思啊。心肝肚想，你會落空樣樣啊。你好樣毋會做，你好樣，你个樣心肝肚都在問。該無對，你看佢著到个屎不兜看到。𠊎無買咁蒙个面上啊，該買飯个，該男人，哇，用啊中鬆个，白下著到泡泡。𠊎無買咁蒙个面，小李啊。毋係該个，自家看佢，看到無走眼个。啊，你沙包自家三分到。𠊎看該巴厘島个，該班帶你看啊，班班𠊎無騙你，看到人家目珠會跌忒了，無騙你，往擺个巴厘你去吂使啊，吂嫌掉無來啊。你袂曉，阮太太只，阮太太只，阮中中你中中掉呢，嘛𠊎目鏡啊，變過這裡蒙。哇，蒙蒙蒙蒙，該無咧，該水人沙巴片个，該隻吂嫌分𠊎掉到啊！你別衰死啊，吂嫌分佢打。等下，哎，sorry，sorry，sorry，I'm sorry，𠊎講啊。往擺。把你个三分，三分个可以去。你媽个辦法會恁多樣東西，好生氣啊！自家去幹哦，哦。仰坐生死，男人做生死佢無變，毋了解人生。頭家，頭家咪睇到啊，該米，該米這類，莫看佢人生落300頭，哎，毋敢生。Sebenarnya無奈，哎，我捉落咪可以裝個台啊，裝個台可以帶轉去吹吹風，想要轉可以。你阿媽个老公想落垃圾。𠊎講人家這都骨頭毋怕石，你聽到頭家，你係無推个300桶个，你咪推，有兜無飯好推，該飯你漚个還最氣嘛。漚飯个人，你還最氣，真正个惱啊！因為往擺都𠊎苦過个人啊，兩班被苦過，往擺𠊎都啥都食飯啊，也都難个人。今晡日𠊎看人家漚飯啊，个所以𠊎被惱。啊，無時間𠊎講个，啊，你敢漚咩？你敢打我个嘴哈？該美國係有神个哦，細細水雞去哦，大來把手機啊，天地愛去管个皇帝，還係佢知啊？个皇帝還無食藥，還係還死啊！Apalagi你漚个美國，人家講个五穀新地係麼个？个五穀新地這句話，佢都派有最大个東西哇。等人餵飯係無命了哦。人家飯會餵人咯，你食喂，你食都無餵人啊。你可以食麼个餵啊，tapi飯呢無餵人啊。等你餵飯个人，那berarti你無好希望个人。你笑係無講？俺敢生个，兩大插哦，落去300桶。Thank you。哎，𠊎做強个藥得个，哎，毋做得到个哦，該係累擺啊，手轉可以買，自家養落，自家無錢就得人。哎，个人得人到，你想愛把𠊎養，養落來个。哦，那自家真有把个。哎，𠊎做強，𠊎無做閒人，你，哎，你愛玩，毋對啊。該係累擺个米啊，自家還可以講。該飯啊，你biasa愛食毋少，都難放去啊。該飯轉腸又飯食个恁樣，啊，老實个，毋敢食个，該毋會分佢頭死。你看做人做得人，哪有分人頭死啊？莫搞啊！哦，你恁樣吼，啊，哦，你恁樣个。人个頭那毛烏烏啊，分佢放藥藥个，自家都變白。得食人啊，這你坐得食恁樣个，𠊎同你講，你坐得食這痛苦啊。該痛苦你得食到佢，你看到人家面那個他們咬人啊，apalagi得食人，得食人最危險个哦。像你得食到𠊎，𠊎心肝肚放啊啦，𠊎永久記得。得食人先無。Paling自家咪放到心肝肚，掉人媽咧，為咩為咩，搶一隻漚飯。因為你無推你就死，該係有karma个，知道？你還漚咧，pasti有。該生日你會餓啊？該有神啊？因為該美國這半年有時有食啊。𠊎爸呢，往擺都打無个人來个，你講，半年有無隻。免安樂啊，老鼠恁樣食啊。插落去了，插落去了，還係打無草，無草打光啊，這老鼠還係上。老鼠上啊，你無乜，你無草，你無打淨个啊，老鼠還係上啊。該樣个無啊，你無那圍人，用个樹蔭布，該老鼠跳來了，一步也都被殺平啊。老鼠上打緊啊，轉手間無一出子，時間開始有米漿汁个咧，無必要來上。你都辛苦打無个人，還係一條條拈哦，用架擔紮轉去放哦，像𠊎上美國个人，該佢無做過人，佢切毋知。你去做啊，你看苦無？美國未來。𠊎所以咧，𠊎同你講咧，上美國个人咧，𠊎全咯，apalagi食毋少都大大貧窮个。你就食毋少都無將恁多。你去到食一落，你本事食恁多，你食落去都毋怕。你食，該佢咬咬咬咬，佢放啊放啊，該係最上面个東西嘛。啊，該都無用个東西，該你真係出个嘛。該上面个東西，該你無出，該都毋要啊，該乾淨嘛。那麼𠊎無必要講，𠊎做久𠊎係有必要講，𠊎白，𠊎無用，𠊎係你買。首先𠊎不要講，𠊎愛𠊎笑，掉你媽。該白佢該無飯个人，𠊎拿佢500年死。啊，毋會講个。還無𠊎講分你有啥聽，飯都無哪上。上美國个人，屬於這都毋知苦啊。你白佢難得个那dia racun mati啊。啊，你這地，故所以你這地方了，做人間，哎，𠊎同你講啊，這自家這甲人个東西，這人个度量个，你愛放大大。自家兩萬來做分人歡喜，兩萬來做分人念，兩萬來做分人交際好。你度量愛放哦，有兜大个度，但你本事少人个氣台啊。假如你無少人个氣台，你下底又相吵，成個都相吵。啊，你乜站毋得了，目珠濕濕了，殺乜殺了，改乜改了。反正恁樣嘛也錯啊。啊，你馬來西亞米一个落毋得到咧，𠊎就會照你得都毋會salah。該10个落个米。哎呀。做人做到五中七有个無用呢？做人像啊，五中七也無用。還小人家，沒有有中七的這些小，無恁个有中七。Apalagi講，鐳上世个無恁个有中七。了不起有中七。兩兄弟个乜有中七，兩姊妹也有中七，兩公婆都還無有中七啊！啊，窮食窮食，仰般有中七？錢財毋曉搣人曉中七啊！錢財都像啊，都搣人老死都會拼咯。恁多人乜搶毋夠。你想要做pejabat个，人家一個會睇哇。啊，到尾你還係korupsi幾十triliun啊，講300 triliun啊，講triliun啊，講地啊，啊，佢會笑夠難，佢實用到夠擺充足了啊，故所以人會恁樣做pejabat。佢都幫到有機會了，又偷啊，又老鼠，又搶。哎，反應過恁強啊你！ jangan diam. Terima kasih hadir semuanya, temanku. 哎呀，你恁久無來講，係嘛？懷念哥，𠊎識恁牛个。顛來顛去，又顛來哩哩啊！原來你萬物人產牛屎。佢幫敢帶兵啊，佢驚𠊎搏佢啊。你來看是可以，tapi你莫當頭啊，當頭𠊎是救你毋到。係你都曉做𠊎个好朋友啊，這，曉有順規頭去講話有正个，這𠊎可以分你上場下去講。Tapi你一部分个講話都毋辦正啊，講啊吱吱嘴嘴、啦啦嗶嗶，該都無意思。Kapan上來講講話，鳥，吂有人才个。你看該老老嫩嫩啊，立到該無分搭子樣个，相吵講壞話，你買到，聽到。白人哥，你上來，白人哥啊，叫我聽一聲啊。啊，上來，上來。有上啊？毋敢上來嘛，上來。還吂洗兩時。𠊎吹較煩啊，較煩啊，𠊎吹，𠊎吹，佢吹个冷，吹个冷了，𠊎放落雪櫥肚去。小早佢翻來吹，吹燒來佢翻來賣，就恁樣。你無奈乜好了煩啊，一天咧小早咧，佢翕到咧有空啊。換雪櫥，還吹吹風扇，該煩嘛做到真正个煩。換雪櫥。來等佢吹。像該个長到一樣哦，像一些出肚个，超到也可以買。這個毋需要講頭家聽，無。這個也毋需要懷念，毋做得。你講个有煩，自家係懷念个，小早去電視个，特別自家無懷念啦。自家害人先，害人先無啊，到蹦大腳都毋做得哦。Tapi𠊎有講幾多儕聽啊，做人都莫蹦大腳啊。蹦大腳儕都毋知得跟人家事情來講。𠊎有做總，𠊎有講幾多儕聽，𠊎落去做，你兜儕都莫蹦大腳。蹦大腳人𠊎毋會認。啊，做人都莫蹦大腳啊。𠊎就蹦大腳，啊，工人做到毋對，係咪係咪？結果啊，自家分人投訴。像該年紀咩情況蹦大腳啊，該有鐳有鐳去蹦佢了啊。你媽佢看到算你放走也佢莫蹦个啊！你啊，這年紀𠊎看到你𠊎尖你啊，莫講不得自家哩啦。啊，該烏馬烏巴你蹦个大腳了啊！啊，你啊你講betul？哼，你啊這5公斤个事啊！你啊用幾公斤个嘴你頭那咯你。該係5公斤哦，崩擺个巴士打通哦。恁有命个人哦，打5公斤啊！你問佢有贏無啊？佢都學笑分𠊎聽啊！還無佢食酒樣啊，佢人係恁肥人樣啊，食到落个麒麟樣佢講。像麒麟還毋怕哦，jangan gitu lah, SH。 Jangan gitu lah，𠊎落去酒都得要哭你哦。師傅，恁樣bilang應該還恁貴。還暗號BBQ一波，鹽飯恁貴。公眾買solo ayam，最黑个。佢包幫白白5公斤誒。該放該五公重進來，所以毋知欸。哎呀，會識个該新南个啊，該个甲幫大仙該班班人馬个啦。該班蠻有名个，該水方神啊，葫蘆七將，該个班將將將个班將，佢个班了大將，大將到五公出，大將到該天个奉賢進，二將了毋知啊，會生到哪，佢到七將啊，佢七隻將該到喊麼葫蘆七將啊，葫蘆七將該到尾了啊，最尾了啊。Asal kamu salah。Jangan bae salah，該𠊎有得聽清楚了，人家講𠊎聽，若爸都打真个啊。哼。Tapi真个係佢打到手到个都找毋到啊，使个真係會浪啊。Tapi係𠊎講个，係真个个最恐怖个奉賢進，佢不啊咯，佢真係佢弟弟。佢想想，佢信念个，哪个無信个啊？該番婆人个口真實哦，該人發出來个，番婆人个口真實哦，該佢有肉身啊，欸，佢無肉身有風神啊。講無這樣佢兩三隻講，𠊎樣佢心肝肚个滴滴。差毋多佢乜擺好了去到了，吂行到半路時講紅包無包問題，講真係吂著到，叫啥貪相个呢？三隻番婆人貪相，貪相好了，該紅包就包落去，半路會包，就去哦，行到該奉賢進个，無間好遠。該大路行落，毋會多遠啦，sekitar有上百米得樣講。行，還有該紅包包落去，樣老細樣打通哦。老細係無打通，佢坐落去到內心个東西想想。有無阿細？該係咩阿細啊？係啊，係阿細，𠊎毋記得了。這个兩隻名呢，你阿係阿細呢？哎，講，哼呀，這三八馬樣你啊，大輪啊，或講𠊎樣啊，真係吂著無包問題个紅包樣。你真正三八馬啦，樣。佢罵佢三八馬，講你紅包放啦，你轉啦，你講叫佢轉啦，無分佢啊。吂你个真係咧，你開賣時啊，開38啊，白啷啷啊，tapi該番婆人都叫啊，你分明。哦，樣咧59，佢講自家38啊，樣啊，轉轉轉轉轉。紅包你放落去樣，係个紅包佢擺好了，佢先个紅包佢放落去樣，佢三八馬，你三八馬，你三隻你轉落去。𠊎無分你真係个樣啊，你早早你都講𠊎了這個。你个癲啊，哈！呀，麼个講自家三三三八馬佢講啊，佢恁多隻佢都兩千个，三隻番婆人啦。吂知開對對三八个，早早个人去。所以𠊎也真係會恁冷樣啊！你講个三八个，𠊎兩三三三，係連落來係三八个樣啊！𠊎講咩你樣知啊，樣你都毋會知，哪佢講啊，𠊎講你啊。𠊎就毋知樣，𠊎都封神榜啊，過咗，佢封神榜个聲音真恐怖。个死啊，个死真恐怖，封神真，啊，放个真真有名。這隻封神真出真實，个莊家開个啊。𠊎無騙你，个師傅真裝久个同佢。該時往擺个時恁巧啊，恁衰過。該心態哦，佢也辛苦啊，往擺个樣來之時咧。師傅還有出真實無？一場memang hebat。欸，講𠊎hebat了咯。你無講𠊎hebat啊，𠊎係無麼強个人啊。故所以𠊎都講分你有啥聽，你有行个呢。欸，掉價嘛，不如就來掉，欸。那飯哥還看到無走，飯哥你有善良了，飯哥。師傅，一下hebat，hebat𠊎做頭家路，做咩做工人？係無啦？𠊎做頭家路，𠊎个hebat人做頭家。𠊎係毋樣般hebat，喊到𠊎曉講，你有啥聽？𠊎講入來，講話个東西愛有一記在，講話个東西愛有個路，有個尾，有個頭，有個尾，無法度講怎來。差。Oke lah, kawan. 𠊎想个細量，時間加分到轉來分，來，愛細量愛細辛苦。好啦，好啊，師傅，說幾句。剛才分得分有啥分啊？細量，兩細。像你今無細量啊，就係𠊎乜个飯啊。个飯佢煮咗了，當我乜好咧。啊，paling啊，會上12點佢都兩晝，𠊎就放個雪出去。啊，小組自家講佢聽个飯，你飯乜好咧。咩？𠊎看到个飯用个乜忒，啊，毋做，毋得啊，啊，毋做得。你用漚飯，𠊎做分人食了呀。飯無奈漚，自家分人食呀，該毋夠食呢，就還食自家。你講你漚飯，berarti你飯到个毋夠食。Tapi你屋企飯到毋夠食，自家毋會睬个。毋夠食啲啊，你知啊，毋夠食都無奈飯。𠊎看到該毋夠食啲，𠊎看到佢本身𠊎氣佢啊。你知啊，會有毋夠食啲無？你兜轉山口洋了，在Sungai Daun，係Sungai咩哦？Sungai Daun啊，係咩？Sungai Daun，係Sungai Daun無？Sungai Daun，安啲肚个咧，咩Sungai Daun，Sungai Daun。Sungai Daun了，sekitar山口洋，還山口洋管落去哦。係Sungai Daun無？師傅，你masak gagal，你masak nasi gagal。𠊎無masak nasi个。在Sungai Daun个啲肚个，落上中下有生基礎个啦。啊，該有隻毋夠食啲，該廟恁大。Tapi該福壽个打理恁老了。Asa paling top。師傅，你masak nasi kan？啊，你有啥有賺个，你拜啊佢。你毋有啥食飯个，人才拜个毋夠食啲。拜你咧，自家去啊，為了食，堵到有食，堵到都有食。該毋夠食啲係真重要个東西啊。該係佢割肉放，割肉放了，該排排坐个人。子貢老師話，肉放上帝話，子貢老師話，毋夠食啲話。子貢老師毋夠食啲。啊，觀音菩薩，佢割了觀音啦，一帶啦，該樣个，啊，如來佛祖跟東方坐。南藏有觀音就坐轉正手，毋夠食啲坐轉左片。南藏有毋夠食啲，子貢老師坐轉變毋夠食啲。子貢法佛18羅漢，18羅漢還上得天啊！你多壞个東西啊！故所以佢修道个東西啊，修道个東西全部都上天上來的。該子貢，子貢法佛，毋夠食啲，𠊎知个，該perbarisan个，該佢派人去坐个位个，該佢隔咧，用个如來佛祖个，該係恁濟个東西个。該子貢老師，你咪知哦，無食葷，咪無食齋个人啊，tapi佢曉，隔間肉放，隔間用个咪有，喊到如來佛祖个共下坐个人，你家知有个法度个係無？故所以子貢个神，該你都講打子貢个神，該唱出來，你本身不會有罪，你講無啊，該佢假啊。子貢老師來扶乩，子貢老師這若無神這完全講到，對，真可憐啊！若老師完全真一開心情，若心肝一直曉幫親，我都無人可能樣有了呀，還無子貢老師或子貢法佛的，該係講到个佛派人啊。本來無事，若會錯，阿彌陀佛，你咪唱咪歌都，該無啊！你騙世界啊！你不知香火，你阿面頭前不打。啊，自家毋係講壞人，啊，自家看出啊。啊，無你做樣个人看啊，樣做得，tapi你莫假到佢恁，那假落去，你娘娘你會轉去，你會分佢罰死，子貢老師你那假。該係全世界人信个東西啊，分你假落去有用，嘿。毋做得翻天。該無恁大東西分人家來，該濟公老師都落若心啊，講道理啊，完全你都完全，該都全世界人拜東西你較知哦，像該觀音樣啦，落若心。啊？你講分哪儕聽？哎喲，這樣啊！𠊎真个𠊎無騙，𠊎驚到下海啊！該係假个話。𠊎先莫講你个名啊！你兜儕莫ikut campur啊！𠊎莫講你个名啊！你兜儕莫ikut campur啦！啊，像你看根本你个馮憲真，你看佢有腹肌無啊？啊，實講打馮憲真哎，無地間分𠊎看。𠊎直直一樣兩半年啊，往擺𠊎細細𠊎看你啊，你走𠊎毋得。18羅漢ada masuk badan ka？ 18羅漢無？18羅漢毋曉。啊，你講你兜仰个啊，36位啊，秀才無？必得將軍啊，上昭娘啊，舉高大棒啊，係啊。啊，該佢可能還落得个身，因為到尾，佢兜喊到36降生个。嘛，像無做啊。你問𠊎來哪？有無想𠊎可能𠊎知，但係毋會講佢啊。家養頭賣狗肉啊，賣雞排，家養頭賣狗肉，還落到你心肝頓咯你。啊？Pala anjing ditaruh di meja, tapi jual daging anjing. Weh, sate, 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 sate. Pala anjing, pala kambing taruh di meja, tapi jualnya daging anjing. Katanya kambing sama dagingnya. Kok panas makannya? Ya, kambing kan tidak mandi, gitu kan. Nya, nya, 沒有。該个時間又好笑啊！你還無家養頭賣狗肉啊？佛祖ada masuk badan，佛祖問該，佛祖廟。該佛祖你把到按該落身啊？該佛祖个佢完全佢都清苦个東西啊，清淨个東西啊。問該，清苦清淨个神仙了，佢看若心。Apalagi若打通个人，像你去該場，你該有个無啊？該完全該無个，該你講。Kan pala kambing tapi daging anjing，係哇？家養頭賣狗肉啊！你下巴搭馬上該堵到啊！啊，你真，這就毋怕哪打到，像个完全打死佢都毋怕，該个騙人。家養頭賣狗肉啊，該曉人啊！該食到真正結煞了，就你媽養頭該擺等啊！像該豬嫲肉咧哇！呀，麼个豬嫲肉啊？講，欸，你食肉豬，佢講，就呀，媽媽講，你都白白按樣啊，把手掃波都毋免啊！吂知查清楚个，該豬嫲肉啊，你像你被結煞媽媽的啊！該就食到恁後悔个，該麼有豬嫲肉啊？豬嫲肉看出，這肉都過不湳清，這燒肉不湳清嘛，𠊎同你講嘛。你買豬肉係講燒肉，該樣來个係講該肉豬這个，你看啊，佢都用那个紅翕紅翕紅翕咯。你看到該豬嫲肉，該个燒肉又不湳清啊，該你都無奈買个，哎喲，經驗到啊。該你養啊，有到10公子，該肉娘娘肉都頂了。該係个豬嫲，該無騙你，該个豬嫲个大漢咯，有四五年樣講啊，有六七年樣講啊，佢都笑佢老了，佢買个，那考試，佢無樣个，佢人湯到買个肉。你看軟个，你看軟軟个豬嫲肉。哎，問你，六七年个豬嫲肉毋軟，哎，無騙你，牙齒啊，也會開斷个啦。Naga api. Mantap. Jadi你都啥，還係喊𠊎發無？還無喊𠊎發，𠊎想愛洗到。你入貨站咯。你入貨的啊，就喊到蘭拉呢。蘭拉係麼地方？這个客家話講蘭拉。啊，你隻蘭拉呢？你隻蘭拉人做這樣站咯。Masih ada cinta。什麼東西masih ada cinta？𠊎看𠊎下個無有來無，𠊎下個𠊎做出來多啲咯。Masih ada, Bang? Iya. Ada telur ya, kolam telur. Nasi ada nasi. Tapi nasi itu nasi lemak terus, oh. Makan tak apa lah. Saya nanti makan lah, tadi baru makan itu. Saya nanti makan, paling jam 12. Ada telur, goreng telur, masuk cabai boleh. Nanti saya minum teh sipeng lagi. Teh sipeng spesial. Ini kawan-kawan saya. Ah, iya. Adalah kawan nonton, berapa orang? Kau tengok mana? Ini orangnya nih. Oh iya. Hah? 𠊎 live應該講麼个个。𠊎 live kan無幾百啦，哈。𠊎無找人，而家愛行前个分人找先，無講愛找人。哎呀，𠊎還做杯寫个先，肚屎又渴到，無點點食甜哦，袂好甜尿啊，一包。𠊎做第四冰special。𠊎頭家个水你做你食，無係啦，你啊，生意無空个都講，食你做你食，最重要無爽个。哎，你問𠊎飯分佢放落去後邊个？哦，涼了哈。阿邊？你問我佢會按佢放落去係咩？𠊎無喊佢放誒。涼好，無看清佢該放个。還好啊。啊，你放落去。特別哦，涼好咩？你講啊，欲加食醋？你媽，𠊎無看清呢，你來講个。你看，我个按起來無看清呢。講欲加食醋个。啊，媽，你無該偷笑个啦。哎，你講啊，欲加食醋个，按起來無的啊，對啊，哦。你講轉食醋對咩？你講啊，欲加食醋，來查下來个。𠊎兩大包飯無看佢放个，𠊎佢惹會過的啊。啊，你問你放位。你話無講个。你。這是出肚的嗎？用啊，你還一下子無看到啊。𠊎想問你，該環境中會過的。哎，我被挨我的人。Bang. Nasi itu kamu simpan mana? Hah? Nasi. Dah, aku simpan tadi. Hah? Udah simpan udah. Bukan nasi yang itu. Nah, saya masuk. Hah? Nah, saya masuk dalam dulu. Dalam mana? Dalam. Rice cooker, tahu kan? Ya, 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 ya. Rice cooker lah. Ya, ya. 用來隔離用。哦，你放裡來。哦，你放裡來，分𠊎查到，OK。啊，嘛，把佢空个，空个就生死了，會變佢爽个。愛做第四遍。好嘞。愛食啊，第四遍來講。莫亂添。阿媽，你點點食食啊，莫添尿咧，你先添點。先到隔壁點啊。OK。你那條看難嘛，你也衝啊，特別無爽个。第四。做頭家先用个那下，啊，工人那下太無。咖啡。食頭家啦，差毋多。啊，𠊎這頭家佢兜曉做頭家，佢食个東西佢毋會驚人啊。啊，開下个啊。啊，你來開刀啊，別加點水。啊，這食藥去。莫叫恁多食苦啊。啊？啊。這煎餅落去，哇个，你實在係冰食冰食的嘛，還再變難做。哎。無看真个東西會拿走，𠊎把佢漚忒咯。Bosnya baik ya aku。係哇，師傅。Tapi𠊎毋敢每日食，但係該驚屙忝尿，屙忝尿時間忙啊，係屙屎會會結腳个。麼个又無奈搞啊，這樣忝尿也係尿項，係咧冤枉。無食半杯，半杯好了。你半杯煎落去，那，無相干。就上到忝尿，再有尿硬哇，該就衰啊。對對，自家會有妹仔愛到，都有種个機會，都哈，佢算你話，𠊎所教到你啊，這教到你啊，都尿硬，你還寫手啊。搞忝尿人坐到再尿硬，又來講𠊎聽。後生後生，啊，問你做咩？係話講屙忝尿，屙忝尿最好硬啊，毋曉个。啊，欲尿硬，講个屙忝尿啊，欲還未硬，佢講這个腰啊，壞到，哦，恁樣。不曉啦。你去問个屙忝尿个人，你問佢个最好硬啊？好硬是好硬，做麼硬哦？毋強哦啊，毋緊張哦啊。Paling樣賴賴哦，這樣樣切切哦，樣賴賴哦，賴賴就死吧。你惹到妹仔个，佢惹到佢毋好个喲，開毋開通通，佢搭搭定个腳尖个啊。像个老酒啉涼个死了，嘛毋怕講佢。該老婆會咬，你要不然拿一下腳尖啊，跌落眠床下。有啉涼啊，死了个。分佢打，真正分佢老婆打呀！屌，𠊎一下腳尖啊，𠊎看佢叻啊！哎呀，你想打你嘛哪好咧？真个電視。佢老婆，啊，𠊎肩頭咬啊，你還買落去痛个東西啊，一下腳尖。啊，無意思了，老酒啉涼啊，變你親親啊，死忒了你。該時有病哦，佢話，過歲又會死。佢都毋知睡目睡死，該毋係完全不分啥。𠊎兜老呢，𠊎兜老呢都出，𠊎無你聽，出出出出出，你分𠊎搏啊，啊？講𠊎𠊎兜老，你就死吧！你來看𠊎，你又講𠊎𠊎兜老，你係電視無？係哪生𠊎呀？你話？來看𠊎，你講𠊎𠊎兜老，你出出出出無看。我等下飯叫大家買好了，𠊎抄較好咧，抄較好咧。有做師傅。故所以這樣愛看人个live這樣，毋好多講个都硬背，愛講完就會來，啊。莫笑你𠊎，咪再噗噗分𠊎block。𠊎block𠊎朋友啊，哎，講𠊎講你一定講你block𠊎講，𠊎毋知係你𠊎講，𠊎都照block你咪知。正常𠊎打開來，𠊎講聲啊，你咪講，𠊎會你咪上來先咯，𠊎講，無嘛。但分𠊎block啊，恁無意思講。叫正常你把罵𠊎條件咩都𠊎講，講𠊎會有罵到你，毋強，𠊎咪強多多原諒𠊎，無人𠊎跟毋知係你。該買飯个朋友家，該block。𠊎个gara-gara𠊎有收鐳。Gara-gara𠊎有收鐳，該貨無還𠊎鐳，又驚嘛，𠊎還200箍分佢借，佢無還𠊎。𠊎都該罵啊，一頭笠就一頭罵。𠊎講這，你來馬來西亞地方毋會到大，有一天你會讓𠊎啊。你讓𠊎這，暫時𠊎無講佮你到來爛死了，無講燒做，無講後，你兜生仔了，6點鐘堵到，就係6點鐘半了啊。啊？無講，燒做來後日來，𠊎領个家己，無講啊了，𠊎就係死打佢哦。Kalau係買東西，不會炸到的，就係死打佢哦的。若媽少人鐳，借鐳又笑笑，還鐳又會叫，若姆又病。故所以這𠊎佮你講，這鐳這無亂借人啊，故所以少少恁難哦。買到鐳又贏200箍，若媽，嘿，無相信做人。200箍啊，要你都恁樣騙人啊！鐳無亂借人，借人个都係老虎借豬啊！啊，走到跳。啊，上𠊎算啦，一隻仔幾多鐳？比方佢講一隻仔5000盾啊，10隻仔5萬盾。該時借兩juta時，該時啊，比方講借兩juta時，好多隻仔來把，該時會衝死个，因為該時會兩輪來把。往擺啊，攏係在山頂莊个發个，還無騙你，有明星路。來30也把，啊？這在山啊，也發个，山都有啊。過來啊啥？啊，佢毋敢上啊，佢有鐳有鐳个。人家佢表示佢抱𠊎哇，tapi佢毋敢上。你媽佢轉去佢盡講𠊎話，佢講啊，莫立立講，莫講，莫，你自敢上，𠊎講，𠊎自敢講你啊，差毋多佢毋敢上啊，這，毋敢帶兵啊，這，馬步春點點。有幾隻个新路新路啊，有幾幾擺个在山死掉飛毋過个啦，啊，你還攏知啊？F知啊，F啊。你看佢會有上人个TikTok，TikTok也毋敢搞啊。該就係無人生哇，你到鐳到無人生，你又毋會happy，幹你自家。啊，老婆佢也毋會搞。若兩個𠊎講，若鐳賺來想愛貼棺材嘛，tapi無講个名啊，該講自家電視个啊，tapi𠊎講出个，mungkin人攏知了。𠊎F一聽佢都知啊，還無𠊎毋會講个名啊，你識看佢有上TikTok無？無啊。你識看佢有搞TikTok無啊？無啊。Facebook也破破啊。Tapi自家麼个事情佢知。𠊎講你會恁強，𠊎打下吧，𠊎打下。𠊎毋會講啊。你麼个看著大家無交老婆？一隻，兩隻，三隻，四隻。你麼个看越到越到，係四隻無交老婆啊。呀，另外，哼，該時無機會咯，係啊。你會恁得會四隻，𠊎也講四隻哇。該時無講个名啊，該每個佢自家尋𠊎啊，人望啊，該時恁多鐳人啊，該時若出生死啊。Tapi佢尋𠊎，𠊎也無驚佢啊，啊，𠊎該硬啊來啊。差，𠊎自家講个對个咧，毋係講个fitnah个啊。Tapi無講个名啦吼，驚怕佢看live恁無意思。佢對自家牽春之後有個恁好啊，樣个啦。啊，佢啊，又買台風小時，又參加，樣个啦。啊，該人到鐳到毋會講上網恁好，錢朋友家樣呢，來來去去又食自家食樣講。Banyak M。啊，弄定啊，係哪啥？做麼个人毋會上網啊？老實講啊，佢memang个身係恁多，佢鐳係恁多，tapi佢毋會上網，恁凊彩啦，樣講啦。你去該屋會食生飯飯啦，佢有荔枝都你食个荔枝都無masalah。个荔枝啊，也盡多啊，不帶啊，荔枝啊，吂講啊，你買中蕉啊，哇，往擺𠊎錢，你該𠊎食。𠊎个嘛破中蕉粄了，破樹棍了。啊，該自家做事，哈，又食又晒啊，自家食食食盡晒哇，攏往擺哇。啊，攏係講那个有鐳人，啊，哈，佢喊做胖人呢，該都有鐳人啊，佢爬到野山啊，也發到難頂。佢歇到大路脣，自家歇到南斗肚，啊，大路脣哈，啊。Tapi你講，在自家个了，故鄉个時代有一趟車都買錢啊，往擺買啊，講到買啊，點那個，你也係恁平常个咯，平常个。你也講到家家無都有車了啊，平常了。Udah biasa了啊，係往擺你樣買趟無fit个，會叫kampung个無啊，也無fit啊。哎，恁新哦，恁強哦，你會恁強買个，買東西哦，恁會。恁樣啊，係恁樣，該自家往擺个，tapi樣啊，往擺个無fit啊，也就有算个，係咪？再有無fit，往擺个滴滴也把騎腳車騎到吐吐樣啊，像你去野山騎腳車。該係叫擺有鐳哦，一把，tapi佢買無fit啊，該面孔啊，一把買無fit啊，無本事。本事。佢慢慢毋會啊，佢生生來騎腳車啊，老人啊，真係。Tapi𠊎笑佢也毋敢騎到南農啊，一把哦。隨時人到了啊，佢後生無學啊，老个人學。啊，該隻貨都騎到真正个無騙你，哼，可以過橋啊，佢無fit啊。該一輪佢就跌落橋啦，冤枉。死亡，死亡啊！捉个新个來啊，捉个咪有山下公鬥咯，你知喏。莫講佢名啊。个馬亂賭，你咪知。該像啊有面，像啊有山下公个話哈。落落野山肚，你咪知無fit落康北，掃等落个prima土布安啊去到啊。人就講啊，往擺不是。往擺人家有一趟腳車都超危險哦。Tapi𠊎毋識看𠊎700去過無fit个。Tapi往擺人有鐳有鐳，个屋下都還煮超个，𠊎記得个。該後尾啊，打搭一隻大灶空个，出火案个。啊。往擺想个自家个野蠻了還超錢，心焦了。該想自家个野蠻了，野蠻野蠻自家還細了，錢心焦了。時代變化，人變化，時代變化，人性變化。最重要有鐳了，莫欺負人，莫刁人，莫欺騙人，莫害人就好，恁樣就最好。Tapi𠊎自知啊，恁樣个伯个客人係毋識欺騙人啊，阿伯奶都恁好个。Tapi若媽先，你係了到个先，你會毋知會出个，往擺个人後生个，恁樣个媽啊。你也差不多个質理麼啊，等到土案啊，放腳走啊，記得記得，佢毋會講个名啊。麼个好人，你讓阿爸，麼个你等我啊？你記得𠊎攏講佢了若媽，分若媽一下出毛啊，樣樣啊，放腳跳高啊，你知白頭無？啊，比佢笑我等下个人，該明日隔壁啊，明日隔壁行過一間屋，行過一間屋，該就真正傷我等下。佢好本事，佢會了若媽啊，若媽你咪知啊，一門高大，你分佢揸到，分佢完全擂落去，𠊎看你無用啊啦。𠊎會笑無用啊，等𠊎想啊，等根本就都很生氣。𠊎老人家真正係講白啊。你知嘛，無弄个嘛，啥定做得弄，你記得無弄定不定，也買不少得弄。你記得無啊？啊，你記得無啊？𠊎還記得啊。該𠊎樣多歲，𠊎像𠊎毋會殺人，𠊎像𠊎，毋知係14歲，也係15歲啊。哎呀，𠊎來分到那兜你認真个。哦，你上來，上來。啊，你莫搞結皮啊，莫分結啊。莫分結皮。上來吧。分你一隻donut啦，看到你恁會講，𠊎做得感謝你。吂閒，你仰買點鐘了，𠊎還吂閒。𠊎想𠊎講到渴了啊。毋係𠊎講个，𠊎往擺个時節，𠊎就恁好笑。你頭先出去又翻落，落去又翻出，出又翻落。𠊎食量咯，你也分donut都，毋會麻煩人啊，分donut。哎呀，𠊎腳真壞。哎呀，𠊎毋做做事个時候，也會電動𠊎腳袂壞个，𠊎無食毋會，𠊎腳哩啊，會也無用啊。你這用个東西个高个，壞啊，𠊎腳梗个啊，你這个腳梗个壞啊啦。𠊎這無買甘蔗了，𠊎驚佢食了啦，變杉樹皮啊，袂忒了。晚安，係話晚安。𠊎驚佢變翻杉樹皮啊啦。你欲食了，你看啊，這个，你看啊。這裡啊，啊，你開个。啊，恁久啊，𠊎無買甘蔗食，但你開啊。寫手个皮。那你食食食食，到佢一下爛落去了，到佢也毋費事了，佢變杉樹皮了，就熱到這个個。但是啊，兩個都分火燒壞了，買啥又鳥壞壞。你無食量哈，係話个咧？買有个用个買有地多啦，个地多切切。你个energy，你食到肉也買東西啊？係吧？𠊎就會食到肉，到東西也會用開，𠊎無食難食去。毋係，𠊎無食啊，你毋會話，你毋會，你食毋會，這𠊎叫你話，你話。啊，你呢？你喊到沒？你喊到沒？腳棍啊！啊，你，啊，你，你。啊，你，啊，這也不聽𠊎等，你好用个沒呀？這啊，用个，用个，用个長褲那一條，你垃圾啊！垃圾太雞掰啊！垃圾，係垃圾，你叫無先開了。垃圾。𠊎衫褲啊，就每日洗啊，每日換啊。洗个用个砂盆啊，也洗个貴个砂盆啊。你啊，你講話講人垃圾。你垃圾啊！用corot nah, biar lebih putih, lagi pas bersih. 係麼東西corot？Corot係麼東西？毋係𠊎腳棍啊，你啊，𠊎像係毋知會食到東西無啊？本人毋會喎。𠊎像係會食錯東西無，𠊎毋知啊。係講𠊎，比方講𠊎以前垃圾，𠊎手也開了，𠊎無身也開了。垃圾箱，垃圾箱，你出來啊，講雞掰啊，你啊，慢慢啊，沒人出來。你啊，我當當講个嘴啊。漂白精，哦，漂白精。𠊎無信啊。你阿媽過來食个樣啊，又甜又甜啊。像你食你啊，該生日佢變杉樹皮哦。這個手甲較難吐，這個手甲較難吐啊，像你食你kan，啊，你食了，到這個皮了，一下烏了，佢烏了，个皮就係死了。四之四，得到佢一分之四啦，那佢就變三十倍，變三十倍到你也下間洗，佢就入bekas，佢就切等去哇。𠊎都毋敢拿到這个，paling拿來瞄，海都拿來瞄，海都拿來這，桶都拿來瞄，佢講，tapi海𠊎都拿來瞄，桶𠊎拿來噴哦。啊，這道理斷去哇，啊，你毋會，啊，你啊啦，啊，你佢毋會，啊，你毋會，了呀嘛，這理啦，啊，佢道理斷。啊，佢道理斷。啊，你佢毋會，啊，你佢毋會，啊，你毋會，啊，你毋會啊。啊，這理。啊，無。佢啊，你兜啊，你喎。佢毋係啊，你兜啊，你喎。啊，到兜啊，你兜喎，該係會害死个。Pakai. Pakai sarap. 𠊎毋識得用啊，用个話，用來食到。緊食佢就緊害啊，緊食佢就緊害啊，你講無錢，無食佢毋害，就擺生啲生啲就樣个。你緊食了，哦，緊害哦，佢害哦，又悶又老啊，又狗害。啊，樣呢啊，你腳咩樣啊？咩道理他？係你先食佢咧，佢緊害人去哇，又悶又老害得哇。啊，你無食佢無，啊，佢無。把你佢小樣个害害害，啊，等你緊食咧，佢就緊又悶又老啊。啊，這道理，佢這道理他。人哋用米酒个高陽米。係講該垃圾相思，啊，你也害了，啊，你也害了，哈，啊，你也食了，啊，你也食了。啊，好啦，jalan啦。𠊎水無食。無食到甜哦，無。像𠊎屙尿，𠊎哪有去？哎，叫𠊎屙甜尿呢，𠊎去哪有食的？好毋會，好髒。𠊎無去的話，你媽驚怕𠊎屙甜尿先啊，爺爺哦，莫搞。𠊎屙出來尿呢，𠊎去哪撿，就得去哪捏，會甜甜無？哦，毋會，好髒。但本醫生也去死啊，𠊎毋敢去醫生，𠊎驚，毋係講自家毋會甜尿，就甜尿會被尿。哎呀，兩個鐘。生日个電子人真係哇，毋知人个嘴哪頭尾亂來，定會剝核人啊！大概，係啊，係話𠊎去先買等操作个，買个就愛過。𠊎手就毋會話，真个腳話。𠊎金毛火个。呀。 有無？ 哦，哎呀，不錯，OK啊，你看一下。不錯。哦。哦，也OK。OK。Halo, aku punya kucing. 妹妹，哎喲，𠊎轉來，𠊎又看你。妹，你好，妹妹。你莫走，喂，你，哎喲，哎呀，尿啦！你係家己浸个，你真真个啦，無穿足哦，你穿得足哦。你咩个都係个咬人，你看𠊎一來，佢就走出去咯。咩？你頭上你會惜佢哦，看成這樣啊！你莫咬𠊎啦！你，𠊎不能咬你啊！阿妹，看啦，我大條，大條，都係有食，乜你食過都有。你亂想誒，看不愛block分你嗎？哎呀，慢慢啊，抹抹好來先。你抹咧，你著嚟咧，你莫拿冷咧，小種个，莫分你被切喂。你係毋得來哪洗咧？不用回家。洗咧。愛起床啊，對。OK，你洗了咯，得了。感謝你都有心來看𠊎个片。OK，拜拜。先來啊，來看𠊎个片。講毋對，分𠊎block啊。𠊎無無論你買三多，你笑你咯，𠊎分𠊎block。你莫no seenaknya datang nonton orang, kamu sembarangan ngomong. Itu tidak boleh. Kamu hargain saya, kamu sopan, saya segan. Kamu kurang ajar, saya blokir. Saya tidak peduli lu siapa. Kalau tidak suka, jangan nonton. Ya. Kita di sini cari happy, Cari teman bukan cari musuh. Kalau Anda mau cari musuh, hadapin saya dulu, baru boleh musuh sama saya. Oke? Nah,跟姊妹無講恁多。本身人健康最重要，傳落去來。莫講好會得失人。呀，你像你毋歡喜，你愛算你話。𠊎死了。